ఆనంద్ ఆన్లైన్ వెహికల్స్ యూట్యూబ్ మిత్రులకు నమస్కారం. మహీంద్రా 575 XP ట్రాక్టర్ ప్లస్ అతి తక్కువ రేట్లో పట్టుకురావడం జరిగింది. ఓనర్కి ఇప్పుడు 2 లక్షలు చాలా అవసరమని ఇదైతే తక్కువ రేట్లు అయితే అమ్మేయడం అయితే జరుగుతుంది. కాబట్టి ఇంత తక్కువ రేట్లు మీకు ట్రాక్టర్ని పట్టుకొచ్చినందుకు వీడియోకి లైక్ చేయడం అయితే ఎట్టి పరిస్థితుల్లో ఎవరు మర్చిపోకండి. అండ్ దీని ఒక మోడల్ చూసుకున్నట్లయితే మనకి 2021 తెలిసిందే. అండ్ ఇది వచ్చేటప్పటికి 3 నెలలు అయితే అయిందంట కొని వచ్చేటప్పటికి. చూసుకున్నట్లయితే ఇది వచ్చేటప్పటికి దమ్ అయితే అసలు చేయలేదంట కొన్నాక నుండి. ఇంకా దీని ఫ్రంట్ అండ్ బ్యాక్ టైర్స్ వచ్చేటప్పటికి సీల్ టైర్స్ అయితే చెప్తున్నారు వీళ్ళు వచ్చేటప్పటికి. అండ్ 680 గంటలు అయితే దగ్గరికి అయితే తిరిగిందంట ఈ బండి వచ్చేటప్పటికి. అండ్ మరింత ఇన్ఫర్మేషన్ చెప్పబోయే ముందు ఎవరైనా మన ఛానల్కి కొత్తగా వచ్చినట్లయితే కనుక ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం అయితే మర్చిపోవద్దు. ఎందుకంటే అప్పుడే మీకు వెంటనే నేను అప్లోడ్ చేసిన వీడియోస్ మీకు ముందుకు వస్తే అమ్ముడుపోకముందే కొనగలుగుతారు ఎంత తక్కువ రేటుకి వచ్చి. అలాగే వీడియోకి లైక్ చేయడం కూడా మర్చిపోకండి. ఇంకా దీని అడ్రస్ చూసుకున్నట్లయితే మనకి ఆంధ్రప్రదేశ్ ప్రకాశం జిల్లాలో బల్లికూరవలలో అయితే ఒక ట్రాక్టర్ అయితే ఉండడం అయితే జరిగింది. దీని కాస్ట్ వచ్చేటప్పటికి 2,80,000 అయితే చెప్తున్నాడు. అర్జెంటుగా కావాలని అయితే చెప్తున్నాడు. ఆన్లైన్లో ఇంకా బ్యాంక్ ట్రాన్స్ఫర్ కట్టయితే చేయకండి. అండ్ ఇంకో 3 డేస్లో అయితే ఇతనికి అర్జెంటుగా అయితే కావాలన్నమాట. మీరు కానీ దీన్ని కొనాలనుకుంటే కింద మీ నెంబర్ని కామెంట్ చేయండి, మా టీం మీకు ఫోన్ అయితే చేస్తుంది. ఓనర్ డైరెక్ట్గా నెంబర్ వద్దన్నాడు, ఎందుకంటే టైంపాస్ కాల్స్ ఇష్టం లేదని అన్నాడు. కాబట్టి మేము ఇలా చేయడం అయితే జరుగుతుంది. మరో విధంగా అయితే ఏమీ కాదు. ఇంకా మొత్తానికి వీడియో అయితే ఇదేనన్నా.